వదలకుండా మొండిగా బాధించే కొన్ని సమస్యలు ఉంటూ ఉంటాయి. ఇలాంటి వాటిలో ముఖ్యమైనది దగ్గు. దగ్గుని ఎలా తగ్గించుకోవాలో ఈ చిన్న వీడియోలో మనం తెలుసుకుందాం. దగ్గును తగ్గించే వాటిలో వెల్లుల్లి అద్భుతంగా పనిచేస్తుంది. వెల్లుల్లిని నమిలి తినటం వల్ల దగ్గు తగ్గుతుందని పరిశోధనలో సైతం తేలింది. ఎందుకంటే దీంట్లో యాంటీ బ్యాక్టీరియల్, యాంటీ వైరల్, యాంటీ ఇన్ఫెక్టివ్ గుణాలు ఎక్కువగా ఉంటాయి. దగ్గును తగ్గించుకోవడానికి తేనె కూడా అద్భుతంగా పనిచేస్తుంది. ఇది సూదింగ్గా ఉంటుంది, ఆ గొంతులో ఇరిటేషన్ తగ్గిస్తుంది. అన్నిటికంటే దగ్గును తగ్గించుకోవడానికి పసుపు అనేది దివ్యమైన ఔషధం. దీన్ని నీళ్ళకి కలిపి తాగొచ్చు, లేదా పసుపుకి కాస్త నీళ్ళు కలిపి పేస్ట్లా చేసి నాకొచ్చు, లేదా పసుపుకి తేనె కలిపి కూడా తీసుకోవచ్చు. ఎలా తీసుకున్నా దగ్గు తగ్గుతుంది.